안녕하세요. 오늘의 두 번째 사연, 전학을 갔는데 여우로 몰렸어요 이야기입니다. 익명으로 보내주신 사연입니다. 제가 이사를 가서 전학을 가게 됐어요. 제가 땡땡초에서 친구들과 얼른 친해지려고 장기자랑 춤도 춰보고 연주도 해보았어요. 그런데 어이없게 그게 여우같이 행동한다는 거예요. 진짜 어이없었는데 막상 친구들한테 말하면 또 다른 일로 소문날 것 같고, 그래서 그냥 참았어요. 전 초등학교는 참지 않았을 텐데. 친구들과 어울리지 않으니까 뭐라고 짜증내기 좀 그런 것 같아 했어요. 그럼 전 참고만 있어야 하나요? 아니면 뭐라고 해야 되나요? 네, 사연 잘 들었습니다. 제가 사연 얼른 읽고 댓글 지워서 아무도 못 보셨을 거예요. 그리고 보내주신 분, 왜 그러냐고, 왜 여우를 보는 거야? 라고 물어보거나 하는 게 맞는 것 같아요. 여러분 의견도 댓글에 적어주세요. 구독, 좋아요 눌러주세요.